হেশমেশ সিলেট শহরর হকার অকলর লাগি কারবারর জাগার ব্যবস্থা করের সিলেট সিটি কর্পোরেশন আর মহানগর পুলিশে। সিটি কর্পোরেশনর নিজস্ব জাগা লালদিঘির মাঠো 1000-র উপরে হকারর জাগা করিয়া দিবার কাম আরম্ভ অইছে। এর আগে বুধবার থাকি লটারি করিয়া হকার অকলর জাগা বাটিয়া দেওয়া or. City corporation আর মহানগর পুলিশে জানাইছে, ইনো জাগা করিয়া দিবার বাদে শহরর ফুটপাতো কুনু হকাররে বইবার লাগি দেওয়া অইতো নায়। সিলেট শহরর বিজি সড়ক আর ফুটপাতো বউত দিন ধরি কারবার করিয়া আইরা হকার অকলে। সিটি কর্পোরেশনে আর পুলিশে মিলিয়া মাঝে মাঝে তারারে তুলিয়া দিলেও কাম অইছে না। তারার মালও সিজ করা অইছে বউতবার, কিন্তু ইতা করিয়া কুনু লাভ অয় না। হরাইয়া দিবার কয়েক ঘন্টা বাদেউ তারা হিরবার রাস্তা আর ফুটপাত জুড়িলাইন, যে কারণে শহরর গাড়ি ঘোড়ার জাম লাগিউ থাকে। মানুষর আটা চলাতো খুব কষ্ট অইতো। সিটি কর্পোরেশন আর পুলিশর ইতা অভিযানর বিরুদ্ধে হকার অকলেও কয়েকবার আন্দোলন করাত নামছিলা। বিক্ষোভ আর মানববন্ধন করিয়া তারা কারবারর জাগা দিবার লাগি দাবি জানাইছলা। জাগা না দিয়া রাস্তা ফুটপাত থাকি হরাইয়া না দিবারও দাবি আছিল তারার। তারার ই দাবির মাঝে আছিল লালদিঘির খোলা মাঠো জাগা দিয়া অভিযান চালানি। কিন্তু লালদিঘির মাঠো হকার অকলরে জাগা দিবার দাবি মানছিলা না সিটি কর্পোরেশনে। এর লাগি বউত দিন ধরি উচ্ছেদ অভিযান লইয়া সিটি কর্পোরেশন আর হকার অকলর মুখোমুখি আছলা। হেশমেশ দাবি মানিয়া সিটি কর্পোরেশনে লালদিঘির মাঠো হকার অকলরে জাগা দেওয়ার কাম আতো লইছে। গেছে বুধবার থাকি লটারি করিয়া তারারে বইবার জাগা বাটিয়া দেওয়ার কাম আরম্ভ করছে সিটি কর্পোরেশন আর মহানগর পুলিশে। 1000-র উপরে হকাররে কারবারর জাগা করিয়া দেওয়া অইবো করি জানা গেছে। সিটি কর্পোরেশনর ই কাম আতো লইয়া খুশি হকার অকলও। সিলেট মহানগর হকার্স লীগর সভাপতি রকিব মিয়ায় কইছইন, অতদিন আগে জাগা করিয়া না দিয়া উচ্ছেদ অভিযান চালাইয়া হকার অকলর লগে অমানুষর লাখান কাম করা অইছে। অখন লালদিঘির মাঠো কারবারর ব্যবস্থা অওয়া হকার অকলও আর রাস্তাত বইতা নায়। সিলেট মহানগর পুলিশর ডিসি ট্রাফিক ফয়সাল মাহমুদে জানাইছইন, জাগা বাটার আগে আগে হকার অকলরে লিস্ট করা অইছে। এর বাদে কারবারর জাগা বাটা অইছে। এর বাদ থাকি শহরর রাস্তা আর ফুটপাতো হকার অকল বইতা পারতা নায় করি আশা করইন তারা। সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে জানাইছইন, লালদিঘির মাঠো হকার অকলরে বওয়ানি, এর বাদ থাকি আর কুনু হকাররে রাস্তা আর ফুটপাতো বইতে দেওয়া অইতো নায়। কেউ বইলে শক্ত ব্যবস্থা নেওয়া অইবো।